동정 우리 청북년 금수축하 동북면 저 부징어 어루 먹다라 야구 화피를 덮뻑풀어 단첨체생을 두루 묻혀 백능설화 한산을 잊어 어리그린 낙천하 명산 승지가 않는 경계보던 둥그렵 단첨체총에 다 향촉 뻗다 먹던 잎그리고 주변엔 국제재재재재재재잇 어째소리 듣던 휘그렵 동네 황장 풍무 중은 내 자지 맞던 포드로 만화방창 화림중 뛰어가던 활그렴 대한항동 서울항풍 허가던 돌그리고 실롱시팽천야들 네 여기는 어제